ป๊าด ท่านผู้ชม ตอนนี้ศิลปินโด่งดังและกะมาแฮงของวงเพชรลำเพลิน กำลังฝึกซ้อมหนักเพลงหอบฝันข้ามโขง ฮ้องใส่ไมค์ใส่ดนตรีครั้งแรก จะเป็นแนวใด คลิปนี้เจบ่าวลาวจะนำเสนอให้ฟัง สบายดี FC แฟนคลับทุกคนก็แล้วกันเนาะ มาพบมาพ้อกัน คลิปนี้ก็ค่อยค่ำยามแลงทุกคนเอ้ยเนาะ หากะไปส่งสการ ทางฝั่งลาวเอิ้นว่าส่งสการ ทางฝั่งไทยเขาเจ้าเอิ้นว่าอิหยังเกาะ ฌาปนกิจศพบ่ ท่านผู้ชม หากะไปเผาไปเผาอยู่วัดสำเร็จเสร็จสิ้นละฮ้อนแฮง ฮีบกลับเข้ามาเปิดองค์เปิดแอร์อยู่ ค่อยสบายขึ้นมาจักหน่อยหนึ่งแน่ ท่านผู้ชมเนาะ ก็คลิปนี้ก็ต้องขอทักทายสบายดี FC ของน้องธิดาลาว FC ของทางวงหมอลำเพชรลำเพลิน หรือว่า พลพ นั่นเอง ทั่วโลกก็แล้วกันเนาะ ซึ่งคลิปนี้มันจะมีเรื่องราวเกี่ยวข้องกับศิลปินทั้ง พลพ ศิลปินของภูศรีวิไล ท่านผู้ชมเนาะ ของค่ายศรีวิไลของพวกเรา ซึ่งก็มีการไปมาหาสู่กัน แลกเปลี่ยนบทเรียนกัน ศิลปินข้อยไปขึ้นนำเจ้า เจ้าเชิญศิลปินข้อยไปมาหาสู่กัน อนาคตนี้อาจจะได้ร่วมงานกันอีกครั้งก็เป็นไปได้เนาะ แต่ว่าสิ่งที่ข้อยไปเห็นเนาะ ข้อยไปเห็น เดี๋ยวข้อยจะขึ้นวิดีโอนี้ขึ้นให้เบิ่งเนาะ บ่สามารถเอาเป็นเสียงฮ้องมาให้ฟัง เพราะมันติดลิขสิทธิ์ ซึ่งเป็นเพลงโด่งดัง เพลงแจ้งเกิดของน้องธิดาลาว หอบฝันข้ามโขงเนาะ เฮาก็เห็นหลายคนเอาไปโคเวอร์อยู่ เห็นหลายคนเอาไปโคเวอร์อยู่ แต่เฮายังบ่ทันเห็นศิลปินค่ายอื่น ศิลปินวงอื่นเอาไปฮ้องอยู่บนเวที แม้แต่เอาไปฝึกซ้อมฮ้องเอาไว้ กะบ่เห็นเทื่อใด นี่ก็คือศิลปินของวงหมอลำวงแรก ที่หยิบเอาเพลงหอบฝันข้ามโขงของน้องธิดาลาว มาขับ มาฮ้อง มาฝึก มาซ้อม ข้อยไปฟังแล้วหั้นนะ นี่คือครั้งแรก อาจจะจำเนื้อบ่ได้เป็นบางวรรค คีย์อาจจะเพี้ยนไปแน่เป็นบางตอน เพราะว่าเป็นครั้งแรก ก็คือการซ้อม ซ้อมมันต้องบ่สมบูรณ์ ซ้อมมันต้องมีข้อผิดพลาด เอิ้นว่าการซ้อม บ่แม่นการเอาจริงเอาจัง หลายคนก็สิว่า โอ้ เสียงบ่ม่วน ฮ้องผิดคีย์ อันนี้คือการซ้อม ซ้อมมันต้องผิดพลาด ผิดพลาดแล้วก็แก้ไข แก้ไขฮอดมื้อขึ้นงานจริง ขึ้นเวทีจริง มันก็จะราบรื่นเนาะ เป็นไปได้หรือบ่ อนาคตน้องน้ำหวาน วงเพชรลำเพลิน อาจจะหยิบเอาเพลงหอบฝันข้ามโขง ไปขึ้นฮ้องอยู่บนเวทีใหญ่ก็เป็นไปได้ หรือว่าซ้อมเอาไว้ให้ฮ้องจื่อเนื้อฮ้องทำนองเรียบร้อยแล้ว อนาคต ถ้ามีการฮับเชิญธิดาลาวไป ก็จะมีการฟีเจอริ่งกัน ฮ้องคนละวรรค ฮ้องคนละตอน เพราะว่าได้ยินพ่อผู้ใหญ่บ้านสายจวดเว้าแว่วๆมาเรียบร้อยแล้วว่าเนาะ เว้าแว่วๆมาแล้ว อาจจะสร้างผลงานร่วมกันในอนาคต ก็ได้ยินเพิ่นเว้ามาครั้งหนึ่งแล้ว แต่อันนี้มันต้องได้ใช้เวลา รอท่าจังหวะโอกาสแล้วก็เวลาที่เหมาะสม แล้วข้อยฟังนี่ความจริงเสียงน้องน้ำหวานฮ้องเพลงหอบฝันข้ามโขงนี่ผ่าน เสียงไพเราะเสนาะหูบ่แตกต่างจากธิดาลาว แต่ว่าฮ้องครั้งแรก จื่อคีย์บ่ได้ คีย์เพี้ยนไป บางคำศัพท์บางคำก็จื่อบ่ได้ก็ข้ามไป แต่ว่าองค์รวมแล้วก็หากดี ท่านผู้ชม FC แฟนคลับ ซึ่งน้องน้ำหวานนี่ก็เคยไปยืนอยู่บนเวทีคู่กับธิดาลาวสองครั้งแล้วแม่นบ่ ตอนนั้นน้องธิดาลาวไปขึ้นวงหมอลำคอมโบ อันนะ เสียงสะออนหมอลำคอมโบ ก็ได้ไปยืนร่วมกัน และน้องธิดาลาวล่าสุดไปขึ้นกับวงใหญ่ของเพชรลำเพลิน ก็มีทั้งน้องน้ำหวาน มีทั้งน้องอีหยังแหละ สองคนมายืนขนาบข้างน้องธิดาลาวหั้นน่ะเนาะ ซึ่งมันเป็นนิมิตหมายที่ดี บางคนก็สิมองข้ามว่า โอ้ย มันก็เป็นเรื่องปกติที่เขาเจ้าเอาเพลงผู้นั้นมาซ้อม เอาเพลงผู้นี้มาซ้อม แต่ว่าข้อยคิดว่ามันบ่ปกติ เขาอาจจะมีเป้าหมายในอนาคต อันที่หนึ่งอาจจะฟีเจอริ่งร่วมกัน ทางผู้ใหญ่บ้านสายจวด แม่พรอาจจะแนะนำเขาซ้อมเพลงของธิดาลาวเอาไว้เด้อ ว่าสิได้ บัดมาเจอกันครั้งหน้า ได้ยืนตีคู่ร่วมกัน ผู้นี้ก็ดัง ผู้นี้ก็มีกระแส ได้มายืนร่วมกัน ฐาน FC แฟนคลับมันก็จะเพิ่มขึ้น แล้วมันก็จะโด่งดังบูมขึ้น และรุ่นเดียวกับธิดาลาวนี่ส่วนใหญ่แล้วก็บ่ค่อยจะมีเพลงเป็นของตนเอง คือน้องน้ำวง น้องน้ำหวาน น้องอีหยังมาใหม่เนาะ แต่ว่าน้องธิดาลาวมีเพลงเป็นของตัวเอง โอ้ หลายแล้ว เกือบเป็นอัลบั้มแล้ว ฉะนั้นมันเป็นผลดีให้คนอื่นเอาเพลงตนเองไปฮ้อง แล้วชื่อเสียงตนเองก็สิดังไกลขึ้นตื่ม เพลงตนเองก็สิดังขึ้นตื่มเนาะ เพราะผู้ใหญ่บ้านสายจวดนี่บ่ธรรมดา และเพลงตัวนี้นี่ถืกขับฮ้องอยู่ไส ข้อยไปเห็นเพจ ช่องช่องหนึ่ง ซึ่งเป็นช่องเฮ็ดเกี่ยวกับวงเพชรลำเพลินนี่แหละ คือสิแม่นมื้อใดบ่มีงาน เขาเจ้าก็มีการเปิดไลฟ์สดฮ้องเพลงฝึกฝนหล่อหลอมอยู่ในโต และเป็นการขับกล่อมให้บรรดา FC แฟนคลับอยู่ในกลุ่ม ท่านผู้ชม ก็คล้ายๆกับกลุ่มบ้านศรีวิไลแหละ มื้อใดบ่มีงานก็พากันไลฟ์สด ไลฟ์สด ก็พากันตั้งกลุ่มเฮ็ดแบบนี้แหละ เพื่อบ่เฮ็ดให้กระแสของตนเองดรอปลง เพื่อบ่เฮ็ดให้ FC แฟนคลับลืมตนเองเนาะ แล้วข้อยก็เลยไปเห็นว่าโคเวอร์น้องน้ำหวานหอบฝันข้ามโขงว่าซั่นเด้เนาะ ตามที่ข้อยซอกข้อมูลมาก็เป็นศิลปินของวงหมอลำวงเดียว และเป็นศิลปินหมอลำคนเดียว ที่นำเอาเพลงนี้มาฝึกมาซ้อมมาฮ้องมาลำ หรือว่า FC แฟนคลับหลายคนเห็นบ่ เห็นศิลปินหมอลำวงอื่นบ่ เอาเพลงนี้ไปฮ้องอยู่บนเวทีแล้ว เอาไปขับไปฮ้อง เอาไปทำมาหากินแล้ว ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ แต่ว่าสำหรับเจบ่าวลาวนี่คือศิลปินคนแรก แล้วก็รอท่าอยู่ คันถ้าว่าน้องน้ำหวานเอาเพลงนี้ไปขึ้นฮ้องบนเวทีใหญ่ของเพชรลำเพลินแท้ ป๊าโถ มันคือสิคัก FC แฟนคลับของน้องธิดาลาวคงจะหลั่งไหลกันเข้าไปคอมเมนต์ คงจะหลั่งไหลกันเข้าไปให้กำลังใจน้องน้ำหวานกันล้นหลามแน่นอน ข้อยเชื่อว่าแนวนั้น ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวเกี่ยวข้องกับศิลปินสองค่าย บ่ว่าจะเป็นค่ายเพชรลำเพลิน บ่ว่าจะเป็นค่ายภูศรีวิไลเนาะ เป็นเรื่องราวที่น่าประทับใจ น้องๆเหล่านี้ก็เป็นความหวังของวงการหมอลำ คันถ้าพวกเฮาบ่พากันซัพพอร์ตสนับสนุน เดี๋ยวซุมเฒ่าๆมันก็เฒ่าไป กลายเป็น จากเป็นพระเอกก็กลายเป็นตัวตลก กลายเป็นตัวตลกก็นอนหลับอยู่ในไม้สี่เหลี่ยม คันบ่ฝึกบ่ซ้อม บ่ถ่ายทอดให้กับเด็กน้อยรุ่นใหม่ อนาคตต่อไปมันก็บ่มีผู้สืบทอด เพราะฉะนั้นแล้ว เห็นเขาล้มลุกคลุกคลาน เสียงม่วนแด่ ผิดคีย์แด่ ก็เปิดใจยอมรับ แล้วก็บอกก็สอนเอา อนาคตเขาก็จะได้เก่งกล้า สามารถ เฮาต้องมององค์รวม บ่ต้องมองแบบแคบๆ มองว่าซุมนี้นี่เขาเฮ็ดเพื่อหยัง เพื่อรักษาประเพณีการร้องการลำ บ่ว่าจะฝั่งไทยฝั่งลาว อย่าสู่ไปมองว่า โอ้ มันบ่ดี มันบ่ม่วน อย่าสู่ไปสนับสนุนมัน อย่าสู่ไปคิดแนวนั้นเด้อ FC แฟนคลับทั้งสองค่าย ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า เพชรลำเพลิน ศรีวิไล สบายดี